রাস্তার মাঝে ওই দেখউক্কা, রাস্তার মাঝে মোবিল ফালাইল, রাস্তার মাঝে মোবিল ফালাইল, মোবিলর মাঝে অলরেডি দুইটা কি তিনটা অ্যাক্সিডেন্ট অই গেছে, আপনারা দেখউক্কা। আমরা কইছি। আমি নিজে এসে ওপারে পড়ে গেছি কেন? মানে এখানে মোবিল ফালাইছে, কেউ ফলো করে না, ব্রেক ধরলে ভাই, আমরা ও আইয়া দেখছি, আমার সাইকেলও স্লিপ করছে। অলরেডি বুঝছেন নি? চারটা গাড়ি পড়ছে, তারা অভিযান করছে, তারার গাড়ি একটা ইয়া কইলাম যে আপনারা অফিসারে একটা সমাধান দিয়া যাউক্কা, তারা অভিযানও কইয়া গেছে। অলরেডি আপনে দেখউক্কা কতজন মানুষ মরে। মহিলা সহকারে দুইজন মানুষ পড়ছে। মানে একবারে খালি মোটরসাইকেল অ্যাক্সিডেন্ট। আচ্ছা, এই সময় যখন পড়ছে তখন কিতা সিটি কর্পোরেশন গাড়ি আছিল না? গাড়ি আছে, গাড়ি আছে। আমরা কইছি, আমরা কইছি, আমরা তারা একটা ইয়া কইছি। অভিযান আছিল, আপনার অভিযান দেওয়াত আছিল তারা। সিটি কর্পোরেশন লোক। লগে পুলিশ। তারা দেখছে যে করার পরে তারা গেছে গিয়া। তারা যখন দেখছে মোটরসাইকেল পড়ছে, তখন তারা এলাও না করিয়া, কেউর কথা না করিয়া তারা চুপ করে তারা হরিয়া গেছে গিয়া। তারা গেছে গিয়া। ও, ওরা ওখানে। কিতা হইছে ভাই, কিতা হইছে? সিটির মাল নেওয়াত ব্যস্ত, কিন্তু এখানে যেন মানুষ মরি যায়, এখান দেখার ব্যস্ত না, বুঝছেন নি ভাই? ওখান হইলো মূল কথা। ওই তো, আসলে কিলাখান ওগু পারবো, ওই জন্য মানুষের গরিবর মাল কিলান নিতে ওগু পারবো ভাই, কিন্তু ওই জন্য মানুষ মরি যায়, এগু দেখতো না। রাস্তার মাঝে মোবিল ফালাইল। আসলে এই যে সাধারণ জনগণের অভিযোগ, দেখছেন ভাই, ওই দেখউক্কা, রাস্তার মাঝে মোবিল, আসলে রাস্তাটা খালা হয়ে গেছে একেবারে। ওই দেখউক্কা, মোবিল ফালাইল। আসলে আমার নিজর চকুর সামনেও দুইটা মোটরসাইকেল ওখানের মাঝে স্লিপ খাইয়া পড়ছে। আপনারা দেখউক্কা, রাস্তার মাঝে কি রকমের মোবিল ফালাইল, কিন্তু যতটুকু জানতাম পারছি যে এদিকে একটু আগে সিটি কর্পোরেশনের গাড়ি গেছে, কিন্তু তারা কোনো ধরনের কোনো পদক্ষেপ নিছে না, ওরকমই আসলে মানুষের মন্তব্য শুনতে পারছি আমি। আসলে আমি নিজে দেখছি আমার চকুর সামনে দুইটা অ্যাক্সিডেন্ট হইছে, এমনকি তারা কইতে কইরা ইতিমধ্যে কিন্তু 10টা অ্যাক্সিডেন্ট হইছে। ও যে মোবিল দাও, কই দাও আপনারা, আমি অলরেডি আমার নিজর পাও পিছল হয়ে গেছে। ওই দেখউক্কা, রাস্তার মাঝে মোবিল ফালাইল, যে কোনো ভাবে হোক রাস্তার মাঝে মোবিল পড়ছে যে কোনো ভাবে। জি? বুঝছেন নি? আপনি প্রশাসনে, যেহেতু আপনি সাংবাদিক, এটা মানুষের লাইফ সিকিউরিটি। পাঁচটা না ছয়টা মানুষ মরছে, মহিলা সহ পড়ি গেছে, অ্যাক্সিডেন্ট করছে। তখন তো আমরা আর কিতা করবো? আমরা যতখান সিটিরে কওয়ার কইলাম, কোনো আরো নামলো, তারা অভিযান, তারা আটাইয়া গেল, লগে পুলিশও আছে। আমি কইলাম, ওটা একটা ব্যবস্থা করার যোগ্য। এটা তো কত বড় ডেঞ্জারাস জিনিস। আপনি সাংবাদিক হিসাবে দেখউক্কা, আপনি হয়তো কোনোখানে পুলিশে একটা বন্দুক করিয়া ইমার্জেন্সি দেখার দরকার। মানুষ মরি গেলে কিতা অইতো? পুলিশ প্রশাসন তারা হোক একটু দেখবা লাগে, নাইলে তো আরো দুর্ঘটনা ঘটবো ভাইয়া, আরো দুর্ঘটনা ঘটবো না। আচ্ছা, দেখুন, অনেকে জানতো না, হয়তো জিক্সার মিক্সার লইয়া যদি এফজেড লইয়া মার্ডার হয়ে যাব, কুম্বায় বাড়ি গিয়া কুম্বায় পড়বো। দেখউক্কা, একেবারে যে বন্দর পয়েন্ট, একেবারে মুড়ার মাঝে, যে এই জায়গার মাঝে মোবিল ফালাইল রাস্তার মাঝে, অলরেডি আসলে চার পাঁচটা অ্যাক্সিডেন্ট হইছে এই জায়গার উপর দিয়ে যে গিয়া। আমি নিজে এখন বর্তমানে এই কোতোয়ালি থানার যে বাজার আছেন, আমি তার লগে একটু যোগাযোগ করার চেষ্টা করবো, কইরা চেষ্টা করবো যে এই জায়গায় একটু সংস্কার করার, বা অথচ এই জায়গায় যে বাজার আছেন তারা কিন্তু দেখছেন যে এইখানের মাঝে বাড়ি খাইয়া বা এইখানের মাঝে এই মোবিলটা লাগিয়া চাক্কার মাঝে প্রায় কয়েকটা মোটরসাইকেল অ্যাক্সিডেন্ট হয়েছে। তো আসলে এই জিনিসটা কতটুকু সঠিক হইছে বা কিতা হইছে, এটা আপনারাও একটু বিবেচনা করবা। তো আমরা সবসময় কই আপনারা সিলেট প্লাসের যে কোনো ধরনের আপডেট আমরা আপনারা দেওয়ার চেষ্টা করি। তো আপনারা যে বাজার আমরা লগে আছেন, আপনারা সবাই অসংখ্য ধন্যবাদ জানাইয়া সিলেট প্লাস থেকে আমি মাসুম বিদায় নিলাম। আসসালামু আলাইকুম।